오래 걸려. 안녕하세요. 안녕하세요. 오늘 요거 가만히 해볼텐데. 야, 일단 요거 있자. 오! 맛있겠다. 오! 우! 나도 해야지. 똑같다. 똑같다. 모자도 써. 가방. 가방도 메고 신발. 신발도 똑같다. 똑같다. 에너지바 챙기자. 에너지바 챙겼고. 이제 갈까요? 네. 갑시다. 가자. 오. 야, 올라가자. 남극 여행인 랄랄레. 남극. 남극 여행입니다. 빨리 와. 자. 사람들이 막 쓰레기 버려가지고 지구온난화 때문에 다 갈라졌네, 이거. 그니까 여러분 지구를 지킵시다. 예. 지구 지켜야 돼요. 지구를 지키고 있지만 지구. 오이씨, 깜짝이야. 범고래가 튀어나왔는데? 아, 나 못 봤는데. 이뻤어? 여기 이쁘다. 크리스타 이쁘다. 예쁘다. 예쁘다. 자. 아이, 안 돼, 기다렸어. 떨어져. 범고래. 범고래다. 헤이. 내가 영상 찍을 때는 폰으로 하니까 나 떨린다. 무슨 신발에 가시 자국은 하나도 안 나는데? 갑시다, 푸파씨. 영자. 회차. 예. 훌륭한. 나 끊어졌어, 이거, 다리가. 헤이. 좋았어. 짰어. 됐다. 자, 오케이. 코틀리츠 빙하. 오. 좋았어. 오케이. 어디지? 우리 둘 다 길 지나가는 길을 모르는데. 아, 저기 뭐가 보인다. 파파 길 몰라요. 우리 피피파파는 길 칠합니다. 예, 둘 다 길 치워가지고 길 한 명이 잃으면은 또 피피나 파파 도와주러 가는데 또 길치 때문에 또 길 잃어버려가지고 길 잃으면 아예 그냥 끝나는 겁니다. 맞아. 예, 왔다. 와, 다행히 길을 찾아가지고 왔네요. 왔어. 예, 여기다 한국어 길 뽑아야지. 아이, 뽑는데. 뽑아야지. 여기로 가서. 빨리 와. 여기 뒤로 가가지고. 떨어질 뻔. 어? 무슨 소리지? 파파는 그냥 돌고래예요. 예, 그래서 파란색이에요. 네, 파파는 그래. 저는 익명입니다. 삐삐는 익명이냐? 어우씨, 뭐야, 이거. 많지. 떨어지면 죽는 거죠. 사실 그렇습니다. 짜짜. 살았죠, 우리 삐삐 파파. 어드벤, 진짜. 오늘은 김치였나에. 어두워졌어. 안 보여요. 됐다. 어떻게 켜? 여기 밑에 있잖아.
그 팔같이 생긴 거 밑에 모자 같은 거 있잖아, 사람 모양. 거기에서. 아니, 없애면 어떡해. 그렇지. 어두워졌으면 이거 불빛을 켜줘야 됩니다. 길이 여기가 아닌 것 같은데? 어두워서 안 보여. 잠깐만, 떨어지면 안 될 것 같아. 밑으로 가면 안 될 것 같고. 여기 맞아? 아닌 것 같은데? 우리 큰일 났어. 거기? 아, 피피야, 거기 아니야. 그거 아니야? 파파. 아쉬워. 여기 어디지? 아우. 먹지 말고 길을 좀 찾아보라고. 피피야, 같이 가. 너 어딨어? 뒤에. 너 거기 있구나! 길이 어디야? 거기구나! 아니. 우리 둘 다 길 쳐가지고 길을 몰라. 같이 가! 올라가자. 홀짝. 헤이짜! 오케이. 홀짝. 나 죽었어. 피피는 저거 타갑니다. 기다려. 다시 옷 입고 이거 쓰고 안 사요. 가방 메고 신발 신고 자 이거 끼고 이렇게 이건 아니구나. 이거는 끄자. 안 돼. 어머나. 이제야 키가는 펭귄이다. 우리 사탕 오빠 아니야? 나 물이나 마시고 온다. 그래. 아니면 너 먼저 간 다음에 캠프 1에서 기다려. 캠프 1 또 있거든. 여기 캠프 4까지 있었나? 5까지 있었나? 기억 안 나. 그렇구나. 다시. 빨리 아침이 밝았으면 될게요. 먼저 간 다음에 캠프 1에서 기다려. 잠깐만. 또 피 달았어. 이거 아닌데? 잠깐만, 나 길 잃었다. 겁나 어렵다. 예, 캠프 1. 가는 게 아니고. 아침 밝았다. 아침. 너 거기서 좀 자고 있어봐. 뭔 소리 아침이야? 아침에 자는 거지, 낮잠 자는 거지. 아직 펭귄이냐? 안 되네. 배터리 없다. 배터리 있어? 꺼졌어. 망했다. 오늘 여행은 피피 혼자 가는 걸로. 나도 갈래. 파파야, 빨리. 그러면 빨리 충전하고 오세요.
가쁜 상황극. 나 학생. 그래. 피피는 선생님. 그래, 나 선생님. 애들. 애들. 바로 가야지. 중수님 지금요. 어, 왔구나. 그럼 내 시프트랑 안 켜고 있었네. 너 어딨어? 태초. 태초야? 나 망했어. 이게 뭐야. 나 다시 가야지. 나 그럼 캠프원에서 기다릴게. 냐냐냐냐냐냐. 다시 가야 돼. 맞다. 영양바. 영양바 까먹고 안 챙길 뻔했네. 거기 번역이 영양바로 돼 있어, 혹시? 아니, 에너지반데 내가 까먹어서 영양바라고 했어. 아니, 뭐. 영양이나 에너지랑 뭐 똑같은 거 아닙니까? 맞아. 영양 안 먹고 에너지는 영어잖아. 영양바 해가지고 번역 댕굴인 줄 알았네. 로블 근데 번역 구리긴 해. 맞아. 너무 구리. 내가 번역하는 것보다 더 구려. 맞아. 솔직히 로블 한국어 나보다 못해. 근데 그거 당연한 거 아니야? 파파 특징. 영어를 못합니다. PP 특징 영어를 한 중간 정도 잘합니다. 점심시간이다. 이렇게 여기까지 왔고. 캠프원 보인다. 캠프원. PP가 아니라 방금 삐삐로 들린 거는 제 귀가 이상한 거겠죠? 그렇겠죠? 아니면 님이 발음을 이상하게 한 거일 수도 있죠. 파파의 발음은 정말 이상합니다. 파파 발음이 안 좋아요. 이상하다고 보면 돼요. 저도 근데 발음이 좀 안 좋아요. 근데 가쁜 이런 왜 갑자기 얘기를 하는지 모르겠네. 우리는 나 죽었어. 아유, 죽었나봐요. PP 이거 양해 좀 부탁드릴게요. PP 폰으로 하고 있었는데 원래 패드로 하는데 그래가지고 전 패드예요. 그래서 더 잘하는 건가 봐요. PP 댕 못해요. 에너지바 챙기겠습니다. 잠깐만. 안 챙겨져 이거? 포트리츠 삐하. 뭐야 이거? 우리 사촌 오빠 아니야? 오케이. 이거 한 시간 동안은 할 것 같은데. 1시간은 좀, 나 그럼 게임 꺼야 되는. 잠깐, 살려줘. 물에 빠졌어. PP 댕 못해. 아니, 이거를 다 컷 편집해가지고 다시 자막도 넣고 효과도 넣고 짤도 넣고 해야 되는데 자신이 있어요. 오. 지금 영상 찍은 지 14분 됐거든요? 근데도 아직 이것밖에 진도가 안 나갔어. 영상 찍은 지 14분 됐다고. 실력 보소. 아이, 뒤는.
뭔 소리야? 나는 배터리 3대 샀는 거라고. 그것도 실력이야. 뭔 소리야? 아유, 저 친구 고집 빛내겠어요. 어? 근데 제가 화를 좀 많이 내거든요. 그래가지고 그것 좀 양해 부탁드릴게요. 내가 화를 왜 내? 너 맨날 화내잖아. 좀 많지만. 영상 찍은 지 지금 15분 됐다, 15분. 에타. 테타. 오늘 영상은 일단 캠프 1까지만 가고 마무리하도록 하겠습니다. 이 편으로. 예, 2편으로. 다리 걸리다. 친구 둘이서 뭐 하는 거야? 아니, 채팅 한 명이야. 캠프에 왔어? 기다려. 나도 이제 곧 캠프에 갈 거야. 아, 렉 걸려, 진짜. 얘 영상 찍은 지 16분 됐어. 핑가 어디쯤 왔나? 자, 여기서는 꼬불꼬불 길 왔어. 꼬불꼬불게. 이제 꼬불꼬불 길 곧 깼어. 깼다. 꼬불꼬불 길 깼어. 나 죽었다. 어? 왜 죽었어? 진짜 체포 있어. 다행이다. 에너지가 다시 생기고. 옛날 친구가 가고 있는데 뒤에 뭐 베이컨이 칼을 들고 있는데 그 친구 뭐 친구를 메고 다니는데 뭐지? 노란색에 있을게. 알겠어. 가방이랑 이거 머리밖에 안 보여. 응? 여기 길 아니야. 길 여기 아니야. 슬라임. 살다. 캠프원 보여. 캠프원이 보인다. 캠프원이 보인다고. 봐봐요. 렉 걸려 짜증나. 좀만 있으면 진짜. 잠깐만. 안 죽었어. 괜찮아. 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 링링링. 야, 영상 찍은 지 18분 됐어. 자, 이제 누워서 영상을 마무리. 자, 그러면 오늘 재밌었습니다. 우리 얼굴 팔았어? 아니구나. 얼굴. 2편. 입장 나도 찍도록 하겠습니다. 안녕.